Hello guys, welcome to Watch This, your channel with your girl Talila, but you can call me T. So here we are, watching The Sign episode 3. As you can see, I'm still wearing the same outfit as episode 1 and 2. I said, I'm going to do this, so it can turn into a thing session. So I can't wait to dive into episode 3. I'm not going to talk too much on this one. So let's just get right onto it. Oh, Nigan. Hey, what? Hey, what? Hello, Tharn. Tharn. ทำไมเมาขนาดนี้เนี่ยช่วยปล่อยมือจากเพื่อนผมด้วยครับผมปล่อยไม่ได้หรอกครับเพราะว่าเขาเป็นน้องชายผมI don't know you though. How can I leave him to you? Phaya, don't allow this. You could be a stranger for all I know. He called you doctor. He didn't say bro, my brother, or anything like that. Where's your identification? ผมก็ไม่แน่ใจนะครับเราอาจจะเคยเจอกันแต่ว่าจำกันไม่ได้แต่ว่าหลังจากนี้เราคงจะได้เจอกันบ่อย Wait let me call PI just to confirm that he knows you hey you can't allow him to take he could be being kidnapped now but I know it's a series it's not gonna happen currently here but stillI'm not letting my friend get in the car in a person that I do not know. Should have called PI first and confirmed with him. No, you couldn't because he's drunk off his ass. It would have been wrong if that happened.เอ้าไอ้พยาไหนมึงบอกไปส่งไอ้ทานทำไมมึงกลับมาเร็วจังวะหรือว่ากูแชร์โลให้มึงผิดวะเลยกลับมาที่นี่ดรชลกรแม่งมีคนชื่อบอกว่าชื่อสโลโมชั่นเลยทุกอย่างนี่แหละแม่งสโลโมชั่นนี่อะไรของมันเฮ้ยฟังแม่งสโลโมชั่นเนี่ยอยู่ดีแม่งก็บอกว่ามามันเป็นพี่ชายของไอ้ทานอ่ะแล้วไอ้ทานแม่ก็กลับไปกับมันชาโลตอนคุณหมอชาโลทอนเออชาโลทอนเป็นใครวะพี่คุณหมอชาโลทอนกับกูแล้วก็ไอ้ทานเนี่ยรู้จักกันตั้งแต่เด็กแล้วคุณหมอเขาเป็นคนคอยดูแลทานก็ดีแล้วเวลาที่ทานเมาทิ้งตัวจะได้มีคนดูแลมันปกติเขามีแต่หมอดูแลคนป่วย Cause they're brothers หมอดูแลคนเมาIs this close to blowing up? Shut up! It broke together with him. You? Man, he's not your boyfriend as yet. Stop panicking like this. ไปทานเป็นไงบ้างอยู่ไหนละถึงห้องแล้ว Did you get in the shower with him? They ask the question you want to ask. ไปดีไม่ไหวแล้วว่าหนักเกินนี่นะเฮ้ยเดี๋ยว Leave him alone. That is drunk. เฮ้ยมึงอาบน้ำก่อนดิไอ้ทานโอเคขึ้นหรือยังครับทานIs doing it on purpose.
ไหวไหมเนี่ยว่าอีลาฟอะไรแต่ไหวล่ะว่าหลังจะดื่มหนักขนาดนี้นะครับมันอันตรายรู้ไหมไอ้ดื่มเองซะหน่อยมันก็ใหญ่อะดีอ่าโอเคโอเคมามามาตรงขึ้นก่อนอึ๊บไหวไหมเนี่ยนั่งตรงๆ It's doing the same purpose you can see this is the video call ง่วงแล้วอ่ะนอนเลยได้ไหมนอนเลยไม่ได้ครับไปอาบน้ำเปลี่ยนเสื้อผ้าก่อนจะได้สดชื่นนะรู้ไหม It's such a troll ไหวไหมเนี่ยไปไอ้ทานHe's just never going to hear you, even if your battery was not out. Phaya is also gone. He's drunk. They left. They actually left. Oh, he's passed out. Ooh, this is the mansion to something All Stars, that series.Superstar, All Stars. I forgot what it's called. The one with the actors in it. Forgot the plot in that one. Something with a merger. I don't fully remember. So he's rich. He can't. He is drunk off his ass. Hey, what's this music for? Turn around. Oh, don't turn around. You can hear the sound behind you, right? Maybe it's just a story, mother. But why are you not talking, though? I know it's not gonna be a jump scare or anything like that, but still. I'm so scared of horror movies. I knew it. Like, why can't you just talk? Announce yourself. ไปกินเหล้าหรือไปให้เหล้ากินมาเนี่ยนี่ไม่ต้องแซวเลยไปไหนกันมาเนี่ยพาคุณย่าไปกินข้าวมาค่ะ You smell of alcohol don't have ค่ะสวัสดีครับโอ้ยคิดถึงนี่เลยคิดถึงจังเลยเนี่ยตาแก What's wrong being the tan หมดหล่อเลยลูกเว้ยย่าว่าเราสูบลงเยอะนะเนี่ยฝึกหนักแล้วสิใช่ไหมสู้อะไรกันคะคุณย่าพี่พยาล่ำขึ้นตั้งเยอะดูกล้ามแขนสิคะดูสิคุณย่าล่ำมากดุล่ำมากแพ้พิธีแพ้พิธี Puppy masculine is not bad mouthing that's a compliment ลูกแล้วนี่มันนั่งทำอะไรมืดๆอย่างเงี้ยทำไม่ถึงเข้าห้องอาบน้ำทันเน่คิดถึงใครอยู่หรือเปล่านะแบบเนี้ย How do you know it's a girl don't be assuming ชัวร์ค่ะคุณย่าIt was a guy. ผมแค่มานั่งอ่านอะไรเพลินๆนะครับคุณย่าขอตัวไปอาบน้ำก่อนนะครับพูดถึงเรื่องสาวทีไรเดินหนีตลอดเลยนะเนี่ยเดินเหม็นเหล้ามาก
สมเนี่ยค่ะไปว่าผีเขาแซวเล่นนี่ชวนเขาอย่าGrandma is beautiful, sister is beautiful, this family has good genes. What about your parents? At least they arrived. What the busy parents who goes on a business trip? He's not gonna call you my babe. He's probably passed out now. You're so ready for that kiss though.ข้างเอ้ยกินแม่งไม่รู้จักประมาณตัวเองเลยว่ะมึงทำแบบเนี้ย No หน้ายาวนี่มันรับไปดิ You didn't even know he's gonna show up. You didn't even call him. MPI didn't even call him. He just was there. Turn off the light. Turn off the light before you sleep though.I don't understand how you're gonna sleep with the lights on. Or maybe is it the moonlight that you're seeing? Come on. Even imagining him on your bed. Just after you do that, you have a thing for him. And I think he does have a little thing for you also. Okay, panic. But why are you gay panic when you were ready to kiss him? Also threw him. คุณย่ายังไม่นอนเหรอลูกยังครับแล้วนี่ดึกแล้วทำไมคุณย่ายังไม่นอนอีกครับย่าจะมาถามว่าพรุ่งนี้เช้าเนี่ยจะให้ย่ามาปลุกไปใส่บาตรด้วยกันไหมพรุ่งนี้เนี่ยคืนขึ้น15ค่ำเดือน11นะแล้ววันนี้วันที่15ค่ำครับThe boy have a crush with. Is he handsome? เพื่อนผมที่ศูนย์ฝึกครับ หน้าหวานเหมือนผู้หญิงเลยคุณย่าครับอยู่หรือไม่ไปผมถามอะไรหน่อยนะครับคุณย่าจำรูปนี้ดีๆนะครับเจ๊ดักซ์เองSo you imagine him as a girl? เขาเป็นฝาแฝดกันเหรอลูกเขาเป็นเพื่อนหนูเหรอ No! Not that's in the camp! They're like you throwing down but they're female version. Everyone was like that. ส่วนคนนี้คือผู้หญิงที่ผมฝันถึงบ่อยแล้วไม่รู้ทำไมช่วงนี้ผมฝันถึงเธอบ่อยมากเลยครับย่าแต่ก็แปลกนะที่ผ่านมา Oh so you've been dreaming of her เฉพาะคืนขึ้น15ค่ำเดือน11เท่านั้น Cuz you're like connecting ฝันถึงอย่างเงี้ยมันเกิดอะไรขึ้นลูก Oh Tharn you're connecting with her เพราะทำไมช่วงนี้ผมฝันอะไรแบบนี้บ่อยๆย่าว่านะพยาเนี่ยทำงานหนักเครียดน่า if I was dreaming about it way before maybe since I was young in a specific time frame every year nah that's not normal คุณย่าครับผมว่าบางทีมันอาจถึงเวลาที่ผมต้องหาคำตอบไปได้แล้วนะครับว่า yes ความฝันพวกนี้มันหมายถึงอะไรกันแน่แล้วพยาเนี่ย
จะไปเอาคำตอบเรื่องนี้มายังไงในเมื่อลูกก็ศึกษาแล้วก็หาคำตอบนี้มาเป็นเวลาหลายปีแล้วไม่ใช่หรอผมว่าผมจะกลับไปที่จุดเริ่มต้นโอเค so there's an origin ช่วงกลับมาอยู่วัดนี่นะให้มันนั่งสมาธิAnything for my mother will be removed in the way soon. Let me just remove them. I'm not used to earrings. I hardly put them on. So what kind of a drunk are you? Do you remember what you do the night before, or you just black out? Because you were doing some questionable things in that bathroom. Okay. Everything is flashing back. No, never mind. You black out. Hello, พี่ใหญ่เป็นไงวะเมื่อคืนภาพตัดเลยเหรอไอ้สัตว์ดีจำไม่ได้ว่ากลับมาได้ยังไงแต่จำได้ว่าอยู่กับไอ้พยาไม่ใช่ไงก็ตอนแรกอ่ะไอ้พยามันจะไปส่งมึงแต่พี่หมอมาตัดหน้าซะก่อนว่าจำอะไรไม่ค่อยได้เลยว่ะแต่ตอนที่ไอ้พยามันกลับมาที่โต๊ะอ่ะแม่งโวยวายถามแต่เรื่องมึงกับพี่หมออยู่นั่นแหละแล้วมึงบอกไว้ว่าอะไรวะพี่ใหญ่คืนนี้เว้ย That you'll shower together บอกไปว่ากูก็จำไม่ได้วะไอ้สัตว์Are you gonna work your wife? Yes, you are. Let's see your wife, though. แต่เมื่อคืนแม่งสุดเจ๊ดิมันชิบหายเลยเมื่อคืนน่ะทานทำไมมึงไม่เปิดปากบอกความจริงไว้พยาไปวะความจริงWho said I love him? Like him. Hey, ใครชอบวะ เอ้า ก็มึงไง But you do like him. And he likes you. Maybe that's him. Check on you in the morning. I'm missing my bed. I'm gonna come to you real soon.Oh, this is the doctor. Oh, พี่หมอ Let them be just brothers, not having a love rival, anything like that. Or him having a crush. เดี๋ยวผมยกเองครับพี่หมอรีบกินตอนมันกำลังร้อนอยู่นะจะได้หายแห้งขอบคุณครับWhat's that look? I haven't tasted this yet. ข้าวต้มไม่อร่อยเหรอ You haven't tasted this yet. How do you know it's good? อร่อยสิครับพี่หมอทุกอย่างที่พี่หมอเอามาให้ทานอร่อยหมดแล้วครับขอบคุณนะครับแล้วก็ขอบคุณสำหรับเมื่อคืนด้วยชอบตอนทานเพื่อนคนที่คอยดูแลทานเมื่อคืนนี่เขาเป็นใครเหร
พี่ไม่คุ้นหน้าเลยไอ้พยาครับเพื่อนที่หน่วยดูท่าทางทานกับพยานี่สนิทกันใช่ไหมเพราะว่าเมื่อคืนเนี่ยพี่เห็นพยาเขาดูจะเป็นห่วงทานมากเลยนะสนิทอะไรล่ะพี่หมอพี่นี่มันชอบวุ่นวายกวนประสาทไปงั้นแหละทานกินข้าวต่อเถอะพี่จะได้ไปส่งจำไม่ออกคุยฮะส่งทานต้องไปไหนหรอครับเอาทานใช่วันนี้ทานต้องบินไปหนองคายไม่ใช่หรอเฮ้ยเฮ้ยถ้าพี่หมอไม่บอกนี่ตกเครื่องแน่เลยอ่ะไปเก็บของเลย That's one of my greatest fear missing a flight because those flight tickets being expensive. I've never had a coconut, I just saw it. I've had like coconut flavor stuff, but actually coconut, I don't think I've ever had it. But why are we not seeing her? You may hang on, Glenna, you know? Hang on, lag. Chuck, you know, you are. Ming, I'm not going to fight her yet. Good, I don't know, you're bad name.มึงเนี่ยนะพี่แซงไม่ได้คนงี่เง่าขนาดนั้นหรอกเขาก็หายงอนก่อนมึงพูดอ่ะ Why are you seeing Sam? Oh, she's beautiful. Love her eyes. She is. สวยจะตายเรื่องสวยกูไม่เถียงแต่เรื่องดุกูก็ไม่ไหวกูกลัวนินทาเขาหรอคะเปล่าครับพี่แซนคือพี่ใหญ่มันชื่นชมพี่แซนอยู่อะว่าวันนี้สวยเป็นพิเศษเลยนะแต่ถ้าพี่แซนหายโกรธพี่ใหญ่อะพี่แซนจะสวยขึ้นกว่านี้ล้านเท่าเลยล้านเท่าไปเลยจ้านี่รักจ้านั้นเย็นเย็นไหมจ้า They will just pop up her anger. Are you trying to manipulate me? I'm always beautiful. When I'm angry, when I'm not angry. ปลาเผาร้อนๆกับเบียร์เย็นๆริมโขงดีไหมจ้าแค่คิดก็ฟินแล้วที่รักที่รักชอบใช่ไหมจ๊ะค่ะเบียร์เย็นๆชอบมากที่พูดมาเนี่ยเป็นแต่ของโปรดพี่ทั้งนั้นเลยนะคะแล้วเมื่อวานยังไม่ได้เคลียร์นะคะที่ไปเมามาเนี่ยก็พาน้องเนี่ยเกือบตกเครื่องอะค่ะที่รักจำได้ทำไมไม่บอก How do you get drunk the night before your flight โอ้ไม่ใช่จ้ะที่รักจ๋าแต่ฉันเป็น how did they get this energy they just went through a hell of a training and then right after they passed they went drinking then traveling the next day to me it had to be space in between I can't go drinking and then go traveling the next day had it week apart yeah it is a monkมาโว้หลวงพ่อดีใจกับพวกมึงทั้งสองเด้อที่ได้เขาบรรจุในหน่วยสืบคดีพิเศษตามที่หวังไว้น่ะนะที่ผมได้ทำตามสิ่งที่ผมหวังไว้สำเร็จเนี่ยก็เพราะว่ามีหลวงพ่อเนี่ยแหละครับคอยช่วยเหลือเลี้ยงดูพวกเราสองคนมาจนมีทุกวันนี้ผมกราบขอบคุณหลวงพ่อมากๆเลยนะครับทุกอย่างที่มึงมีนี่มันก็อยู่กับมึงทั้งนั้นล่ะบักทานต่อไปนี่นะให้มึงดูแลตัวเองให้ดีเสร็จยังก็แล้วแต่ให้มีสติอย่าขาดสติเป็นอันขาดอย่าใจห่อนอย่าหัวห่อนกันเสร็จอย่างนั้นนะโอ้โหหลวงพ่อครับเรื่องนั้นไม่ต้องเป็นห่วงครับมีผมอยู่ข้างๆมันทั้งคนผมจะคอยห้ามมันเองครับมีสติ The way trust you โอ้โหก่อนอื่นนี่ก็ต้องดูแลตัวเองก่อนนะคะ True สองพี่น้องคู่นี้เนี่ย But P.I. I've never seen you saying no to เห็นน้ำอ่านโซฟานี่นะขันบ่มีมึงนี่นะ
บักข้านนี่มันแห่งสิมีสติหลายกว่านี่โอ้มึงทั้งหัวห้อนใจห้อนโอ้โหหลวงพ่อพอแล้วตัวเองโดนถ่ายแล้วนี่เจ็บมากด้วยเจ็บแล้วค่ะเจ็บมากไหมคะไปนี่ช่วงที่กลับมาอยู่วัดนี่นะหลวงพ่อสิเตือนให้จังหน่อยนะให้มันนั่งสมาธิแผ่ส่วนบุญส่วนกุศลให้เจ้ากรรมนายเวรกรรมเวรที่ข้างๆกันไว้มันสิได้เบาบางลงอยู่ร้องซ้ำวันเจ้ากรรมนายเวรยังตามไปทาอยู่อีกเหรอครับหลวงพ่อที่ตามมันตั้งแต่เกิดแล้วนะครับไอ้ทายต้องมาเป็นเด็กวัดเนี่ยมันต้องการอะไรจากทาเหรอครับหลวงพ่อถึงตามติดขนาดนี้ What did you do so is it like God'sOr supernatural beings in your past life that you effed over? Or maybe like you were some sort of being and then you fell in love with a human? That human was Phaya. Tharn, จะกลับบ้านไปหายายก่อนไหมแล้วตอนเย็นเรานัดกันคืนนี้ผมว่าจะนอนที่วัดก่อนนะครับจะได้อยู่ดูแลหลวงพ่อช่วงที่อยู่ที่นี่ด้วยเดี๋ยวพี่แซนกับพี่ใหญ่กลับไปก่อนเลยเดี๋ยวเราค่อยโทรนัดกัน I just can't wait to travel to see Thailand กลับบ้านก่อนนะครับหลวงพ่อ My plan is actually go to Thailand Wednesday kids are going to perform ท่านหลวงพ่อมีอย่างเสียท่านซอยเด้อ The someone is coming ร้อยผมมาจัดที่นอนเพิ่มอีกหนึ่งที่ทำไมล่ะครับสิมีคนมานอนอยู่นี่ Your man is coming แล้วเมื่อนี่ขึ้นไปจัดที่รับที่นอนทั้งศาลาคุณเด้อ You're ready to hear herไอ้ตาเฮ้ยไอ้พญาเอ้า This is my home อยู่นี่ได้ไงเนี่ยมาสักการ์ครับหลวงพ่อจำผมได้ไหมครับโอ้ว่าได้เจอกันตั้งนั้นสบายดีบ่โยมสบายดีครับไปฝึกน้ำกันตั้งนั้นจากนั้นจะชอบจำนากันบ่ได้บ่นั้นหือ You gave me the necklace ข้อหมายความว่าผมกับไอ้พญาเคยเจอกันก่อนที่จะไปฝึกที่ค่ายหรอครับกับแมนนั่นตัวคนนุ่มคนนี้เองเคยให้พลอดเขาไปBut now why are you shocked? He did tell you in the bathroom or insinuated. He was them as kids. The Dan's mother. ต้องขอบพระคุณหลวงพ่อมากมากเลยค่ะที่ช่วยดูแลเจ้าทานตั้งแต่วันที่พ่อแม่เขาเสียจากอุบัติเหตุก็ได้วัดแล้วก็หลวงพ่อนี่แหละค่ะที่เป็นที่พึ่งให้ทั้งอีชันแล้วก็เจ้าทานเขาบอกอยู่เสมอว่า Grandma มีคุณย่าอยู่คนเดียวนี่แล้วก็บ่อยากให้มีอันเป็นไปคือพ่อคือแม่เขาเขาก็เลยมาขออาศัยอยู่วัดนี่ละอีชันไม่อยากเขาโทษว่าเป็นความผิดของตัวเองเลยค่ะก็ได้แต่หวังว่าอีกหน่อยโตไปเขาจะค่อยBut why are you talking about this in front of him? ทุกสิ่งทุกอย่างเนี่ยถือกำหนดไว้แล้วมันเป็นเรื่องของ What did he do in his past life? แต่อดีตชาติ No one to know in the tree ถ้าไม่มีทางแก้เลยเหรอคะกับพ่อมีอยู่พอดีสตาชีวิตของเขาเนี่ยก็ได้ผูกติดเอาไว้กับใครบางคนตั้งแต่อดีตชาติใครคนนั้นก็จะพาเขาไปพบพ่อกับสิ่งหลายๆแล้วก็ใครคนนั้นก็จะได้ซอยเขาให้พ้นจากบ่วงกรรมในศาสตร์นี้ But you're talking about this right in front of him right in front of a kid come on do better he can hear your conversation
ียวกันทานวันนี้15ค่ำเดือน11จะไปดูบ้างไฟพญานาคกับยายใช่ไหมลูกครับยายยายไม่ต้องเป็นห่วงนะครับทานจะดูแลตัวเองให้ดีจบงานบุญแล้วทานจะไปเยี่ยมที่บ้านนะครับดูแลกันดีๆนะครับไปช่วยโอเคทานหลวงพ่อมีอย่างนี้มึงเห็ดเนี่ยจังหน่อยขึ้นนี่มึงออกไปหาเจ้าของสร้อยพลอดเส้นนี่ให้เจอเด้อเจอเขาแล้วเนี่ยเอาสร้อยเส้นนี่ให้เขาซะยังได้บินไล่จนทับประพิเศษใครคือเจ้าของสร้อยเส้นนี้ล่ะครับหลวงพ่อหันมึงเจอเขานี่ล่างสังหรณ์ของมึงสิบอกมึงเองว่าเจ้าของสร้อยเส้นนี่คือไผแต่ว่ามึงต้องหาเขาให้เจอนะเพราะว่าชีวิตมึงนี่สิรอดพ้นจากเจ้ากรรมนายเวรได้นี่ขึ้นอยู่กับว่าคืนนี้นี่มึงสิหาเจ้าของสอยเส้นนี้นี่เจอบ่เท่านั้นล่ะ Like how much wrong could he have done in his past life Like that you have to come in this past life in this life to kill my parents off to kill me like they want me to live in hell on earthWhat wrong did he do? The owner of the Hey, Tharn. กะจะได้มาเที่ยวงานวัดสนุกๆ กับมึงหลวงพ่อเดินมามอบภาระให้มึงตามหาเจ้าของสร้อยเส้นเนี้ยเซ็งเลยเฮียหลวงพ่อบอกว่าเดี๋ยวลังสังหรณ์ของกูเนี่ยมันจะช่วยกูเองว่าสร้อยพระเส้นเนี้ยเป็นของใครลังสังหรณ์อะไรของมึงจับซะคุยอะไรกันวะเรื่องลังสังหรณ์อะไรก็ไม่รู้เดี๋ยวมึงเล่นประทัดกันไหมเนี่ยกูซื้อมาโคตรเยอะเดี๋ยวกินลูกชิ้นเสร็จไปดูหนังกลางแปลงที่ท่าเสด็จกันดีกว่าวะเออได้ดิเอามึงเอาลูกชิ้นไปกินก่อนเดี๋ยวมึงอันนี้อะไรก็ไม่รู้อ่ะช่วยด้วยค่ะช่วยด้วยค่ะหลานชายจะตกน้ำช่วยด้วยช่วยด้วยค่ะหลานชายจะตกน้ำ You're just so cool. You're feeling him.เฮ้ยไอ้ทาน Oh, it was a vision. กูเห็นเด็กผู้ชายคนหนึ่งกำลังจะจมน้ำเฮ้ยไอ้เหี้ยนี่มึงเห็นลังสังหรณ์อีกแล้วหรอเฮ้ยแต่กูเห็นจริงๆนะเว้ยสาระมาไปดูหนังเออไปดูหนังกันดีกว่าเนี่ย I told you I saw a vision There's no way That's water is so dirty But what we saw now they came compression. Is it just compression? Do you want to make him spit his water? Why? I'm sure he was petrified. Get him warm clothes. Near fire.ปลอดภัยแล้วยามีเสื้อผ้าลูกปัดไปติ่มซะปัดโถลูกขอบใจลูกเธอมากนะที่ไม่เป็นไรครับแอมเล็ตเฮ้ยทานมึงก็รีบกลับไปเปลี่ยนเสื้อที่วัดเถอะเดี๋ยวแอมเลยเดี๋ยวผมลานะครับสวัสดีครับ
Maybe those beings tried to kill him before you met him. ถ้าไม่ได้หนุ่มน้อยคนนี้หลานชายดิฉันคงจะแย่เลยขอบคุณมากจริงๆนะคะโอ้ยไม่เป็นไรเลยค่ะพอรู้ข่าวก็ใจไม่ดีเลยนะคะแต่พอเด็กๆปลอดภัยก็ค่อยโล่งใจหน่อยคงจะเป็นอย่างที่หลวงพ่อบอกไว้จริงๆค่ะหลานของโยมนี่เป็นผู้มีบุญญาธิการคือสุบเป็นอย่างง่ายๆหรอกแต่ก็ต้องระวังตัวหลายๆเด้อเองสองคนนี่ขันมีดวงผูกกันอยู่คือหลวงพ่อคิดเองสองคนก็สิกลับขึ้นมาหากันคือเก่าเนี่ยคือน้ำใจจากฉันที่อุตส่าห์ช่วยหลานชายฉันนะจ๊ะโอ้โอ้ไม่เป็นไรครับคุณยายกับหลวงพ่อสอนให้ผมต้องช่วยเหลือคนที่ลำบากนะครับวินิจฉัยมานี่ทุกเรื่องคนทำดีก็ต้องได้รางวัลตอบแทนขอนะครับถ้าเธอไม่รับเนี่ยฉันก็จะมอบให้กับหลวงพ่อเธอไว้นะท่านเจ้าขาที่ฉันก็ขอจะทำบุญถวายวัดเพื่อให้หลวงพ่อเนี่ยเอาไว้ทำบุญส่งเด็กดีๆเนี่ยเรียนต่อไปนะเจ้าขา Grandma and Grandma look alike หลวงพ่อมีผู้สานจะได้เงินนะมันทั้งคู่เนี่ยคงมาเที่ยวงานบุญบั้งไฟใช่ไหมคะดูจากหน้าตาผิวพรรณแล้วไม่น่าจะใช่คนที่นี่ดิฉันมาจากกรุงเทพค่ะหลานชายดิฉันน่ะเขาฝันบ่อยๆเกี่ยวกับเรื่องพญานาคก็เลยลบเร้าดิฉันเนี่ยให้พามาดูเขาอยากเห็นด้วยตาตัวเอง He was called into the water ไม่รู้ว่าทำไมถึงไปซนจนเกือบจะจมน้ำตายทั้งๆที่ตัวเองเนี่ยว่ายน้ำไม่เป็นนะคะก็ยืนจะดื้อไปเล่นอยู่ริมน้ำน่ะยากครับ Yeah there's someone who's trying to drown me ผมได้ยินเสียงเรียกให้ไปที่นั่นจริงๆนะครับผมอยากกลับบ้านแล้วครับถ้าอย่างนั้นดิฉันจะขออนุญาตลากลับก่อนนะคะขอบคุณมากๆอีกครั้งเลยค่ะที่หลานชายคุณเนี่ยช่วยเขาไว้ค่ะเดินทางปลอดภัยนะคะขอบคุณค่ะดูแลตัวเองดีๆนะ You look so shy but introverted ถ้ามีโอกาสมาเที่ยวที่นี่อีกหวังว่าเราคงได้เจอกันอีกนะคะขอบคุณมากค่ะไปลูกลาท่านกลับส่วนไหนกันเก็บในแอมเบสทางปลอดภัยนะคะThat was the sign. He had a vision about him and he saved him. Yeah, it's clicking now. ฉันให้ to protect you ให้ฉันทำไมอ่ะหลวงพ่อเคยบอกฉันว่าฉันหาเจ้าของสร้อยเส้นนี้ให้เจอนายน่าจะเป็นเจ้าของสร้อยเส้นนี้ Hey kids my bro แต่ฉันไม่อยากได้กลับไปเธอมันจะช่วยคุ้มครองนายไว้มีโอกาสเราจะได้เจอกันอีก It's about adorableThat's why you're panicking. You want to know if he was the one who gave you this amulet. Because he's your benefactor, your lifesaver. นี่มึงคือเด็กผู้ชายคนนั้นที่กูช่วยไว้เหรอวะแม่งเอ้ยกูไม่น่าช่วยมึงไว้เลยจะได้มึงมาเจอกันอีกกูดีใจนะที่รู้ว่าคนช่วยชีวิตกูไว้ก็คือมึง Secret question. ดีใจทำไมวะก็เพราะว่ามึงอาจจะเป็นคนที่ช่วยตอบคำถามเกี่ยวกับความฝันของกูสิ่งที่เองเห็นนั่นมันมาแปลงความฝันดอกแต่มันเป็นเจ้ากรรมนายเวรของเองสิ่งมาพัสไหมหลวงพ่อกำลังจะบอกว่า
สิ่งที่ผมเห็น You have been drugging people in your past life left right and center ne มันบ่แค่เป็ดจ๊อกอ๋อ they're not just yours okay ของเองผู้เดียว his หลวงพ่อมองผมทำไมครับจำที่หลวงพ่อเคยบอกเองได้บ่ให้เองนั่นไปหาเจ้าของสร้อยพลอดให้เจอพอเห็นแล้วก็ปกป้องเขาไว้ให้ดีเพราะว่าชีวิตของเองนี่สิรอดพ้นจากเจ้ากรรมนายเวรใดก็ขึ้นกับเจ้าของสร้อยพลอดนี่แหละที่ผ่านมาผมพยายามปฏิปต่อความฝันของผมว่าสิ่งที่ผมเห็นตอนที่ผมจมน้ำในวันนั้นมันคืออะไรกันแน่ You wanna show him the pictures? That's the woman I've been dreaming aboutจากที่ผมจมน้ำในตอนนั้นทุกๆปีในวันขึ้น15ค่ำเดือน11ผมจะเห็นภาพพวกนี้ครับดวงตาสีเขียวและผมค่อยๆ We saw those green eyes watching y'all at in the first episode จากดวงตาสีเขียวกลายมาเป็นพญานาคเนี่ยนะแล้วมึงเคยเห็นภาพพวกนี้บ้างไหมวะไม่อ่ะกูเคยเห็นตอนที่กูลงไปช่วยมึงแต่ดวงตาสีเขียวที่กูเห็นน่ะมันก็อาจจะเป็นบั้งไฟของพญานาคที่มันจะผุดขึ้นมาทุกอย่างที่เกิดขึ้นกับเอง2 คน What did we do? มันเป็นเหตุแห่งกรรมกันเอง2คนจะผู้คำตอบสติสมาธิปัญญา15ไปค้นพบความจริงชะตาชีวิตของเองทั้ง2เนี่ย What that means? มันผูกกันมาหลายภพ But yesterday was just to know then เสื้อมันกันและเองทั้ง2เนี่ยก็สิรอดพ้นจากห่วงกรรมใส่ความดีของพวกเองในเขาสู่เชื่อมั่นซึ่งกันและกันต่อยเหลือกันDon't separate from each other Because whatever those things after y'all gonna get youFaya, stay away from water. Think the water's your nemesis. Don't tell me there's something gonna happen to the monk. Come on, they can't kill off the monk. It's a monk! Oh no. I don't like the sound of music.I don't like the setting. Oh, now I'm starting to get paranoid.Okay, shit is about to start. It's going down. Atama pheang tham na thi, thi Atama phung ka tham.หน้าที่หรืออยากสอนอย่างแน่ What's yours? ข้า
าเพียงมาเอาเขากลับไปอยู่กับข้าSo maybe this mythical creature, whatever it is, was it was Phaya's intended, or maybe he had a crush on Phaya, or maybe they were together. Don't know. Until maybe Phaya fell in love with Tharn, then some shenanigans happened. So now he wants Phaya back. That's what I'm thinking, but we shall see as it goes on. มึงก็รู้เรื่องที่มึงอยากรู้ไปหมดแล้วมึงจะตามกูมาอีกทำไมวะเฮ้ยแต่เรื่องที่กูอยากรู้อ่ะยังไม่หมดนี่วะว่าไปอ่ะเฮ้ยทามไอ้พยา You have your feet into each other yesterday. ผมทำธุระพี่โอ้โหล้ำไกลยังวะโอ้มาเนี่ยรู้เหมือนกันเอ้ย Our girlfriend not wife สวัสดีค่ะสวัสดีครับอืมมันคิดว่าพี่ใหญ่มีแฟนสวยขนาดนี้เนี่ยเอ้าคนหล่อคู่คนสวยดีวะให้มันเจอที่พอดีตอนนั้นมืดอ่ะจ้ะก็เลยคว้าแบบนี้มาได้พี่มาก็แซวแรงเกินเขาเสียใจเนาะยินดีต้อนรับสู่หนองคายนะจ๊ะวันนี้ของทุกปีเนี่ยคนก็เจอแบบนี้แหละบางปีนะรถติดไปถึงอุดรเลยเขาก็คงอยากพิสูจน์บ้างไฟพญานาคด้วยตาตัวเองแหละ no. แล้วนี่ came as a child. พยายามมาดูบ้างไฟพญานาคปีแรกก็จ๊ะเปล่าครับผมมาครั้งที่สองครับผมเคยมาตอนเด็กถ้าอยากมาบ่อยๆ You keep on shipping this นะใช่ไหมทาน No ใครมีตามาเบสเหรอรุ่นน้องพี่โสดอยู่พอดีเลยค่ะครับเฮ้ยเผลอๆไอ้ทานคนโสดเอ้ยไอ้ทานเนี่ยมันอยากดูบุญบั้งไฟแล้วที่รักก็ไปจองเที่ยวก่อนป่ะ Good เดี๋ยวไปเจอกันนะ You catch that shows cuz that almost killed you there ไปจองที่คนเยอะจัดเลยวันงานอ่ะเจอกันเว้ยเดี๋ยวพี่เจอกันเดี๋ยวกันของดีเจอกันเว้ยไปกันนะเจอกันนะพร้อมยังครับไกด์ทำเลยดีกว่าพี่เอาอันนี้เอาอันนี้ด้วยอันนี้ด้วยครับผมด้วยครับขอบคุณครับครับลันเทิร์นJust one fun fact about me, I'm afraid of fireworks. I can watch them all, like, I have no issue with that. But lighting them... That's just creeping me out. It's reminding me. So Naga is like a god or something. Maybe Naga is the one who's causing all of this. The one that you have a karma with. So bad, I do not know the lore of Thailand or their mystical creatures.
It could be like it's a higher RAM, right? Is it? He also sent it out. One of them is a firework. Now I'm so intrigued to know their past life. Is it like they used to live in a higher realm? Or what? Does the realm still exist and this is like a lower realm? Oh, it could be either way around. It could have been as I said before, I thought maybe Tharn was like a higher creature and fell in love with the human. What if it's the other way around? Maybe the Naga or anything, that creature is Phaya's father or anything like that. And he was from the higher realm, and then he was human. Don't know. Shall we see? He's creeped out. He has a bad feeling. กูก็ไม่รู้เหมือนกันว่ะอยู่ดีๆกูก็หายใจไม่ออกอ่ะก็รู้สึกปวดแสบปวดร้อนไปทั้งตัวเอางี้ Go with him เดี๋ยวมึง Take him to the temple กูกลับที่วัดเองไรแต่กูกลับไปกับมึงนี่แหละ Oh, we're all holding hands. I should have continued to hold hands, you know.Sharing, see the past in the dream. The Phaya is dreaming. งามมากงามจริงๆมีพญานาคตนหนึ่งจำแรงกายเป็นบุรุษกายเป็นบุรุษก่อนที่ข้าจะเกิดSo maybe you were the human. But they said when I saw you can't help him. Just a glimpse for info. Like I'm more interested in the supernatural stuff now more than the police academy stuff. I just want to know more about their past life.You will love us. Not having bad dreams, you're seeing your past life. Just checking if I'm still recording. Hey, Phaya. เดี๋ยววันนี้กูกับแซมพามาเที่ยวหนองคายเว้ยเป็นการไถ่โทษที่เมื่อคืนแม่งคนเยอะไปว่ะกูหาหุ้งไม่เจอก็เลยแอบไปจู่จีกับแซนอ่ะมึงจะพาพญาไปเที่ยวอ่ะทำไมต้องลากกูมาด้วยวะกูจะอยู่ดูแลหลวงพ่อที่วัดโอ้ยหลวงพ่อเขาไม่อยู่กับมึงหรอกเว้ยไม่ไงเขาไม่ไล่ให้กูพามาด้วยหรอกแล้วเดี๋ยววันนี้นะพี่จะพาไปถ้ำถ้ำอะไรล่ะครับ
ป็นถ้ำที่ทุกคนเนี่ยเห็นแล้วจะต้องชอบค่ะฉันก็จะ gonna float down in that cave เมืองพญานาคซึ่งในถ้ำเนี่ยก็จะมีหินงอกหินย้อยนะ Why would you go to a place that gives you creeps? I understand some people. If it's creepy, I ain't coming knocking. I'm not going in. ทำไมมึงถึงไม่อยากให้กูไปเที่ยวด้วยวะหรือว่ามึงติดใจอยากนอนต่อที่ศาลามึงพูดมากกับมึงในวัดมากพูดมากThat's the swing that you sat on after she saved you. Memories. As I said, that water was dirty. There's no way when you're diving inside it was clean and then... Tharn. For saving my life. Don't thank you, no way.ถ้ากูไม่ได้มึงช่วยวันนั้นน่ะกูคงตายไปแล้วมันก็เป็นเรื่องดีเรื่องที่กูจะจมน้ำตายวันนั้นแหละก็ถ้ากูไม่ได้ช่วยมึงวันนั้น so you happy that you maybe I am trying to hit on you ไปเถอะเดี๋ยวกูพาไปเที่ยวที่อื่นต่อIt's not a date. We're just exploring the city. It's not a date.Stop sending photos. นี่หนูว่าลูกหมูเยอะเล่าหายผ้าบ้างตรงนู้นอ่ะนี่ไงเราจะละถ้ำดินเพียง I'll not go through that.Okay, sorry, I'm just gonna I'm gonna go back. I'm never going to do that, okay? For me, nah. That cave is creepy. I can't even stand. Let's see, something does a fell in love. ทางนี้เนี่ยเป็นทางผ่านของธิดาพญานาคแล้วธิดาพญานาคเนี่ยก็ไปแอบรักกับเจ้าชายบนโลกมนุษย์แต่พอถึงวันออกพรรษาแล้วเนี่ยธิดาพญานาคก็ต้องกลับเข้าสู่เมืองบาดาลแต่ตอนกลับเนี่ยเจ้าชายแอบตามกลับมาด้วย Maybe it's a story about them ชายก็รู้ว่าคนที่ตัวเองรักเป็นพญานาค Maybe they reverse that ก็เลยต้องตัดขาดจากกัน Could be a story about themตรงนี้ชาวบ้านมีความเชื่อว่าเป็นหีบศพของพ่อปู่อินนาคราชชาวบ้านเขาเชื่อว่าเป็นเสาศาลาพันห้องเล็กโซคู But the scary cat in me would not go in it สวยเนาะ But no way The structure has been there for yearsBut for me, I'll be scared that it will collapse or something. He's gonna show up. Or even a snake. Oh, nothing happened. Then maybe something else is gonna happen, because that was a gateway. Hashtag product placement. Can you feel energized after you drink?
เดี๋ยวต้องใช้ can walk for 20 more hours สดชื่นน้องนี่เว้ย so fresh ว่ากินได้ยังวะกินได้แล้วThe person for you to solve. ชื่นเลยวะอ่ะลองดู จะปิดทำไมวะกูจะกินเนี่ย Is that prepared to me all the way kissing? What did you dream about? ฝันว่าอะไรก็ฝันเรื่องเดิมๆอ่ะแต่ว่าครั้งนี้มีมึงในความฝันด้วยนี่มึงจะบอกว่าเป็นเพราะกูเหรอที่มึงฝันร้ายอะ You say you had long hair and I was dressed fancy like and then we were kissing I have no too close to the edgeดูมีระดับแค่นั้นเนี่ยเฮ้ยไหนมึงบอกว่าอยู่วัดกับหลวงพ่อไม่ใช่หรอวะที่เนี่ยบ้านยายกูก็แวะมาหายายอยู่บ่อยๆทำไมมึงไม่อยู่บ้านยายมึงข้ามถนนมาข้ามมาจะเก็บมาซับเซ่ข้าวคนบ้าหลวงพ่อทำไมวะกูก็มีเหตุผลของกูที่กูไม่จำเป็นต้องบอกมึงแต่ถ้ามึงยังดันทุลังที่จะถามกูจะถือว่ามึงมันจะหาว่ามึงเสือกเว้ยโอ้โหนี่พูดจาไม่เพราะเลยนี่บ้านคุณยายนะคะไม่ใช่บ้านตัวเองแล้วยังกับบ้านตัวเองจะให้พูดได้งั้นเนาะรู้แล้วยังพูดอีกสอนรู้จักจำเลยนะขอโทษมาถึงกันแล้วทันเวลาเย็นพอดีเลยยายเตรียมอาหารไว้ต้อนรับเพียบเลยนะยายสวัสดีครับสวัสดีค่ะสวัสดีจ้าสวัสดีจ้าโอ้คิดถึงยายจังเลยโอ้โหผมขอโทษนะครับที่ไม่ค่อยได้โทรหาคุณยายเลยเพราะว่าที่ศูนย์ฝึกเขาเข้มงวดเรื่องโทรศัพท์มือถือมากผมเลยลืมยายไปเลยใช่ไหม Such a good friend โอ้ยคุณยายไอ้ทานพูดจริงครับที่หน่วยฝึกเขาเข้มจริงขนาดผมจะโทรหาแซนยังไม่มีเวลาครับคุณยายเพราะผมต้องโทรหากิ๊กคนที่หนึ่งกิ๊กคนที่สองกิ๊กคนที่สามกว่าจะถึงแซนเนี่ยหมดเวลาโทรแล้วครับคุณยายเขาไม่เจอ kind of joke You were talking about mistresses in the right hand center. You want to be a playboy, ne? So you're getting a prize for it. I know it's joking. Future grandson, look.สวัสดีครับคุณยายผมคือเด็กที่จมน้ำที่ทานเคยช่วยไปตอนนั้นนะครับฮะโอ้ยจริงด้วยตายแล้วนี่ทำไมบอกได้ยังไม่ได้นะเป็นคนเดียวกันเรื่องมันบังเอิญมากเลยครับผมกลับมาเจอทานอีกครั้งตั้งแต่ตอนนั้นผ่านมาเป็น10ปีเราวนกลับมาเจอที่ศูนย์ฝึกได้ไงก็ไม่รู้ครับ Which is intertwined Not a coincidenceบังเอิญจนน่าตกใจอ่ะ Does grandma know something? มีอะไรหรือเปล่าครับอ๋อเปล่า Should we skip this for a second? ไปเที่ยวกันมาเหนื่อยๆเนี่ยไปกินข้าวกันดีกว่ากำลังร้อนๆเลยนะครับไปไปดีกว่าอุ้ยที่ร้านอุ้ยตรงนั้นจะที่ยากีกันมันเจ
The series is flying by quickly, even though it's supposed to be like 1 hour. You feel the chemistry between you almost. Everyone can see it. They give each other googly eyes. แต่พี่ใหญ่เขาก็บอกกับพี่เรื่อยๆนะว่าตอนอยู่ที่ศูนย์ฝึกเนี่ยทานจะเป็นห่วงเพื่อนที่ชื่อพยามากเป็นพิเศษเลยบางทีเนี่ยก็อาจจะเกินเพื่อนด้วยซ้ำมั้งพี่แซนก็รู้ไม่ใช่หรอว่าผมไม่อยากรู้สึกแบบนั้นแล้วทำไมอ่ะเป็นเพราะว่าพยาเขาเป็นผู้ชายหรอนี่ดูคู่พี่เป็นตัวอย่างพี่กับพี่ใหญ่เนี่ยไม่ว่าใครจะพูดยังไงนะพี่ก็ไม่สนเลยมันก็เลยทำให้ไม่ว่าพี่ใหญ่จะติ้งต้องหรือว่ากวนประสาทพี่มากแค่ไหนนะพี่ก็ยังรักพี่ใหญ่มันไม่ใช่เพราะเหตุผลนั้นหรอกพี่แซนชอบก็บอกว่าชอบรักเขาเนี่ยก็บอกว่ารักรู้สึกยังไงเนี่ยก็บอกกับพยาเขาไปสิ yes communicateต้องทำอะไรให้มันซ้ำซ้อนHonestly. พูดตรงๆไปเลย He's already in danger, my friend. He's already in danger. Because of your past life, there's karma going all around between you two. ที่พ่อแม่เสียเนี่ยก็เป็นเพราะอุบัติเหตุไม่เกี่ยวกับทางสักหน่อยถ้าเป็นจริงๆนะAnd with your karma, you know, like, it's bad luck that's happening. It's like someone is doing it to you. Which means if your parents die because of that, it's not your fault. It's the other party who caused the accident. True. You don't know the future.จะแก้ได้แล้วอ่ะ What's gonna happen? Enjoy the now ผมก็ไม่รู้เหมือนกันว่ะตั้งแต่เจอกับไอ้พยาเหมือนผมก็เห็นภาพลางสังหรณ์หรือภาพที่มันSo that's why it's called the sign ขึ้นเรื่อยๆอ่ะเหมือนกับว่าผมต้องถูกทำให้รู้เรื่องร้ายๆเกี่ยวกับมันใช่ไหมเพื่ออะไรเพื่อปกป้องมันโอ้ยพูดอะไรก็ไม่รู้เหมือนกับโดนคำสาปผมก็คิดแบบนั้นแหละครับพี่แซนเหมือนมีใครบางคนต้องการให้ผมจะต้องเจอกับมันเพราะเหตุผลอะไรบางอย่างป่าหยุดเพ้อเจ้อได้เล่าWhat does grandma know? วิญญาณของเธอทั้งสองต้องปกป้องทานด้วยนะ So both of them. จะให้เกิดเรื่องไม่ดีกับเขาทั้งคู่ Oh, he predicted something. เหมือนที่หลวงพ่อเคยทำนายไว้เลยThose lotus flowers. Wow, hey, ยังไม่นอนเหรอวะ สงสัย แปลกที่อยู่ง่ายแปลกใจอยู่ยากว่ะทับที่อยู่ง่ายทับใจอยู่ยากเว้ย
กูรู้ล้อเล่นกูแค่มานั่งคิดอะไรเพลินๆ Okay guys I'm getting exhausted นะคิดว่าที่กูมาที่นี่อ่ะแล้วกูอยากรู้ข้อมูลเรื่องราวเกี่ยวกับพญานาคมันเป็นเรื่องจริงหรือเปล่าเรื่องราวที่เคยเกิดขึ้นในตำราหนังสือหรือเหตุการณ์บั้งไฟพญานาคนั่นเหตุในสิ่งที่เสือเสือในสิ่งที่เหตุรู้ปะหนังเรื่อง15ค่ำเดือน11อ่ะกูดูวนไปวนมาหลายรอบมากเลยเว้ยและดูทุกเรื่องเกี่ยวกับพญานาคไปยิ่งกูดูมากขึ้นเท่าไหร่มันยิ่งทําให้กูรู้สึก experience of those stories มากขึ้นมันโคตรประหลาดเลยตอนหนูเก็บไปฝันเป็นตุ๊กเป็นตาจนเก็บไปวาดในไดอารี่ของมึงแล้วก็คิดว่ากูหน้าเหมือนผู้หญิงคนนั้นใช่มั้ยไม่ใช่ไง That's remember more แล้วกูรู้สึกแปลกทุกครั้งกับมึงโดยเฉพาะเวลาได้อยู่ใกล้เหมือนกับเราเคยเจอกันมาก่อนที่จะไปฝึกที่ค่ายหรอก่อนที่มึงจะช่วยกูตอนที่กูจมน้ำตอนเด็กอ่ะกูรู้สึกเหมือนว่ากูกับมึงโอ้ it's doctor that Chinatown also parts of your past life because you were like because we're like do I know you กูไม่ได้ใช้มุ้งนี่จีบสาวอย่างเดียวเว้ยกูใช้มุ้งนี้เฉพาะคนที่กูถูกใจ Ooh, now I'm also intrigued on him. Did you forget I said what jellyfish can sting right into your heart? นี่ฝรั่งเศสเขาใช้วิธีนี้เป็นการบอกลาแล้วก็ทักทายกูเข้าใจแล้วไปนอนได้ยังOur first actual kiss at not count whatever that happened in the ocean before. So yeah, probably a good night kiss. That's all. We know that. That's all. You're confusing the boy by saying it's a good night kiss. You could have just said, "Ah." What's going on? Oh, that's where that is bad. How? Nothing's gonna happen. You're gonna leave us like that.It's been a while since I went swimming. Or swam. Even jellyfish. รักเขาเนี่ยก็บอกว่ารักรู้สึกยังไงเนี่ยก็บอกกับภรรยาเขาไปสิผมไม่อยากให้คนที่ต้องมาอยู่ใกล้ผมต้องเป็นอันตรายแกอ่ะเลิกโทษตัวเองได้แล้ว I love your eyebrows So we back in Bangkok You like him, just tell him that you like himAnd across that bridge whenever it comes with issues.
I'm not saying y'all, if you find a red flag in someone, that you continue. Nah, that's what I'm saying. I haven't seen any red flags in Phaya, is it? No, you're avoiding me because of the case. นี่มึงพยายามหลบหน้ากูอยู่ใช่ปะทำไมกูต้องหลบหน้ามึง Cuz you like me อุ้ยเหี้ยอะไรเนี่ยเฮ้ยเดี๋ยวมึงจะขวางกูทำไมอยากเจ็บตัวเหรอ Wanna play fight night ใช่กูอยากเจ็บตัวกูอยากเจ็บมากเลยนี่คราวนี้มึงบอกกูได้ยังหลบหน้ากู Yes you are you're not picking up my call ไม่ได้หลบหน้ามึงโอเคงี้เอางี้ถ้ากูต่อยชนะมึงได้เนี่ยมึงต้องยอมรับนะว่ามึงหลบหน้ากูมึงคิดว่ามึงจะชนะกูได้ The tension Sexual tension here ลองดูไหมล่ะ Let's just need to kiss and get it over with An actual kiss this time No peck No falling down kisses No drunken kisses Anything like thatYou really wanna hit me with your leg in my face. Also, we wanna do the same. The breath in the air, and you're top of me like that. I'm not saying anything. I'm not saying anything. วันนี้พวกนายจะได้เจอกับหัวหน้าทีมหน่วยที่1ที่จะมาคอยดูแลและรับผิดชอบคดีร่วมกับพวกนายทีมของเรามีหัวหน้าทีมเป็นผู้หญิงผู้ชายครับพอดีเมื่อเช้าตอนผมมารายงานตัวเจอทีมหน่วยที่3 You have a girlfriend remember ผู้หญิงอย่างเท่เลยครับพวกนายนี่ถือว่าเป็นทีมที่โชคดีนะที่ได้หัวหน้าทีมที่มีประสบการณ์ทำคดีจับผู้ร้ายมาไม่เคยพลาดแสดงว่าต้องเป็นหน่วยที่1เลยใช่มั้ยครับ So be captain or maybe it's the woman that looks นั่นไงThat you've been dreaming about. Okay, that looks like main feet. Captain! ทุกคนทำความเคารพสารวัตรยินดีที่ได้รู้จักทุกคนผมพันตำรวจตรีอัคนีอัศวะวัยศูนย์หัวหน้าทีมพวกคุณเฮียเต็มคาราเบลเลยว่ะไม่เห็นผู้กองสารวัตรจะบอกกันเลยนะครับว่าจะมาเป็นหัวหน้าพวกเราถ้าผมบอกพวกคุณก่อนผ
มก็ไม่ได้เห็นความตั้งใจของพวกคุณที่พูดไว้กับผมในวันที่จบการสอบผมยังจำคำพูดคุณได้อยู่เลยนะวันนั้นกูพูดเชี่ยไปบ้างวะมึงด่าเขายับเลยใหญ่สัตว์เลยเอาละจำเอาไว้ให้ดีว่าที่นี่คือสนามจริงไม่ใช่แค่สนามฝึกทำงานกับผมมีกฎง่ายๆอยู่แค่3ข้อ1ทีมเวิร์คจะไม่มีการฉายเดี่ยวไม่มีการโซโล่หรือทำอะไรตามอำเภอใจเด็ดขาด2คำสั่งของผู้บังคับบัญชาจะถือว่าเป็นที่สิ้นสุดห้ามขัดขืนหรือถ้าใครไม่ปฏิบัติตามผมไล่ออกทันทีและข้อที่3ห้ามนำเรื่องส่วนตัวมาปนกับเรื่องงานเด็ดขาดและจำเอาไว้ด้วยว่าทุกครั้งที่ออกไปสืบคดีจะต้องไม่มีคำว่าผิดพลาดเด็ดขาดเนี่ย future couples and couples in this team และความจริงของคดีไปทั้งหมดทราบฮูย่าไม่ต้องฮูย่าแล้วที่นี่ไม่ใช่ศูนย์ฝึกผมหวังว่าเราจะได้ร่วมทีมกันไปนานๆนะคงไม่มีใครจะต้องถูกผมไล่ออกเร็วๆนี้ไอ้เชี่ยวนะกูปวดเชี่ยวพ่อวะมึงด่าเขาอย่างไรฟาดเขาอย่างเยอะเหี้ยมึงก็เหมือนกันนะเหี้ย He remembers every word that he said กูดีใจจังดีใจเหี้ยอะไรล่ะ Also I don't remember what he saidเดี๋ยวเอาข้อมูลทั้งหมดขึ้นจอเลยได้ครับ first case ทุกคน I'm still more interested in supernatural stuff tell me about that stuff but I'm also like to see what kind of case you'd be working on sorry if you see me fidgeting I've been sitting down for a while now I'm tired สารวัตรครับข้อมูลที่หาได้แล้วครับให้ทีมไปนี่ผู้หมวดสิงห์เป็นหนึ่งในสมาชิกทีมเราคอยซัพพอร์ตข้อมูลด้านไอทีสวัสดีครับผมผู้หมวดสิงห์ครับฝ่ายไอทีฝั่งเดียวฝั่งตัวด้วยครับส่วนด้านนั้นยังสวยหรือเปล่าเหมือนใช่ไหมเป็นคนคอยให้ข้อมูลด้านนิติเวชนี่คือคดีแรกของพวกคุณคดีสังหารโหดคนร้ายฆ่าข่มขืนผมเคยได้ยินคดีนี้ตอนฝึกอยู่ที่ค่ายสองคนมีคดีฆ่าข่มขืนศพถูกยิงถูกแขวนคอและก็ถูกตัดอวัยวะเพศเหมือนแบบนี้เลยครับว้าวทำไมครับโอเคซึ่งตอนนี้เกิดคดีฆ่ารายที่3ล่ะคดีที่1ผู้ตายชื่อโอมอายุ45ปีสภาพศพถูกตีถูกตัดลิ้นใช้น้ำตาเทียนและตัดอวัยวะเพศเพิ่งพ้นโทษมาไม่ถึง2อาทิตย์จากคดีข่มขืนลูกเลี้ยงโอเคต่อไปคดีที่2ผู้ตายชื่อชินอายุ30ปีสภาพศพเหมือนกับคดีแรกถูกฟ้องร้องในคดีโดยนางหญิงสาวที่แต่งตัวเซ็กซี่ See that guy can never be a police ก็เสียชีวิตแล้วคดีที่3 woman พบเมื่อวานผู้ตายชื่อกอนอายุ55ปีผู้ตายเพิ่งถูกยกฟ้องกับ I would not give a shit about them เหมือนกับอีก2คดีการตายของทั้ง3คดีเนี่ยมีลักษณะการตายคล้ายกันนะครับแบบนี้เรียกว่าคดีฆาตกรรมต่อเนื่องหรือเปล่าครับแต่ทำไมยังไม่พบอวัยวะเพศ Maybe the killer's keeping it a souvenir คดีนี้ให้เราเพื่อเร่งสืบสวนคดีและปิดคดีนี้ให้ได้โดยเร็วที่สุดกำหนดระยะเวลาภายใน1อาทิตย์เพราะไม่อยากให้ทุกคนตื่นตระหนกกับข่าวนี้ผู้กองครับตำรวจใช้เวลาเป็นเดือนยังปิดคดีนี้ไม่ได้นี่ให้เวลาพวกผมแค่อาทิตย์เดียวคนร้ายเป็นใครยังไม่รู้เลยนะครับคนร้ายเพิ่งเข้ามามอบตัวเมื่อเช้าและให้การรับสารภาพ Because they don't believe he's the actual killer Oh he could have accomplices จะส่งคดีให้พวกเราทำทำไมครับคนร้ายที่เข้ามามอบตัวมีทั้งหมด3 find the real oneทุกคนรับสารภาพว่าเป็นคนลงมือฆ่าแต่พวกเขาไม่ได้จงใจฆ่าเป็นการถูกบังคับฆ่า
This is getting more interesting and interesting. That is it for episode 3. I really thought like I'll be more interested in the supernatural stuff. As you can see along the episode, I was more focused on supernatural stuff. But this murder case that we currently have got me intrigued. I just want to see if it was the top. Could it be Trot? I don't know. But honestly, I do not care about the victims. These type of victims. I don't care. I'm not saying in real life you should kill people, but I'm just saying I don't sympathize. Yeah, so that was episode 3. Hopefully you enjoyed my reaction. What happened in this episode? I feel like this one was quite long, but also didn't feel long. I don't think I remember much on it. Okay, we got to learn more that, what? Phaya and Tharn are intertwined because of their past life, so we got a firm confirmation that because of their past life that they're so intertwined. I know one of them was a Naga, and then one of them would have been a prince. Then maybe they fell in love, and then some shenanigans happened because it's a higher being with a human. That's what I'm assuming so far, and I think maybe initially, I thought the like the higher being or mystical creature, which we find out is another. I first thought it would be maybe Tharn, and then you find out with the human, which is Phaya. Now it's the reverse. But no, but we saw Phaya wearing clothes like a prince. So nah, let me just stick with Tharn being the Naga and Phaya being the human prince. Yeah, I'm gonna stick with that. So now we just want to see, like, I just want to see what happened in their past life. Like, who is this person that they seriously pissed off? That karma's coming to bite them. So I'm looking forward to that. Maybe, I'm saying, maybe, as I said, maybe Tharn fell in love with Phaya, Phaya being human, something happened to him, and then maybe Tharn sacrificed something to save him or something like that, and then saw that he was always going to protect him in his next life or something like that, because we saw in a vision or dream, like Phaya's dream, they were like, what a sound, I'm not sure, Tharn's real name, we can't save him. So I'm also looking for that, just to dive more, just to find out exactly what happened in the past. I'm looking forward to that. And also will the ghost of Tharn's parents come to life to protect him? Because we saw that shenanigans that are happening when grandma asked like for the parents to protect Tharn and Phaya, and then Tharn went into the room late at night. And a storm, like where they have their portraits were shaking, so maybe their ghost will appear. We're not sure. Love, okay, another thing. Love the relationship between Phaya and Pisan. Pisand, the his girlfriend or wife, I'm not sure. Something his girlfriend just calls my wife. Love the relationship dynamic, just loving them being together. I love the Phaya or lovey-dovey, not all serious. He's not all that serious before, but now just seeing him being like a pen or something like that. Do not know the English words for that. But like just seeing him like his goofy self. I pray, like I really pray that nothing happens to PI. Like, we know this series, please. So in this episode, we didn't see, who do we call this now? Is it Kim and Lang Tai? I'm not sure if I remember correctly. We didn't see them in this episode. I think we only saw them at the end. Yeah, like, not during the episode. I think we only saw them at the end when they came back to report.
So yeah, I think that wraps up what happened in this episode, the things that I meant find intriguing. So I can't wait to see the third episode, but I don't think I'm gonna watch it today. I'm ending my watch session, because you can see I was fidgeting in this state of mind. I cannot sit no longer. I want to go back to my bed is missing me, and I'm missing my bed. So just go there, just take some rest, maybe I'll continue tomorrow, personal with Sunday. We will continue, maybe I'll do 3 again. I'll see tomorrow, like, how far I can get with the series. But yeah, that was me. I hope you enjoyed this reaction. I hope you're gonna join me soon to the next one. So, guys, bye.